ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކީރިތި ޤުރުއާނުން ސުވަރުގެ. އާމިރާ ސާރާ ދާދިފަހުން ދުނިޔެ ބަލާލުމުގެ ދަތުރެއް ކުރި. އެމީހުންގެ ފުރަތަމަ މަންޒިލަކީ ކަޝްމީރު. ކަޝްމީރުގެ ހިތްގައިމުކަން ފެނި އެމީހުން އަންތަރީސްވި. އެމީހުންނަށް ހީވި ކަހަލަ އަދި ކިރިޔާއޭ ސުވަރުގެއަށް މި އާދެވުނު. ތިން ދުވަހަށްފަހު އާމިރުގެ ދެމަފިރިން ދަތުރުކުރީ ސްވިޓްޒަލަންޑަށް. ސްވިޓްޒަލަންޑުން އެމީހުންނަށް ފެނުނު ރީތިކަން އަދި މާބޮޑު. ސާރާއަށް ބުނެލެވުނު، މީދޯއޭ އަސްލު ސުވަރުގެއަކީ. އެ ދެމަފިރިން ދެން ދަތުރުކުރީ ހޮލަންޑަށް. ހޮލަންޑުގަ ހުރި ޓިއުލިޕްގެ މާދަނޑުތައް ފެނި އެމީހުން އަޖައިބުވި. އާމިރަށް ބުނެވުނު، އަޅެ މިއެއްނޫންތަ އަސްލު ސުވަރުގެއަކީ؟ މިހާރު ފެނިވަޑައިގަންނަވާ ދުނިޔޭގެ ރީތިކަމާ ހިތްގައިމުކަމަކީ ސުވަރުގޭގެ އިޖުމާލީ މަންޒަރެއް. ދުނިޔޭގެ ލެއްވި ޒީނަތަކީ ސުވަރުގޭގެ ޕްރިވިއުއެއް ނުވަތަ ގްލިމްޕްސެއް. ކީރިތި ޤުރުއާން އެންމެ ސާފުކޮށް ބަޔާންކޮށްދޭ އެއް ވާހަކަޔަކީ ސުވަރުގެޔާ ސުވަރުގޭގަ ﷲ ލެއްވި ގިނަގުނަ ނިޢުމަތްތަކުގެ ވާހަކަ. ކީރިތި ޤުރުއާނުގެ އެތައް ތަނެއްގަ ފަށުވި ޢިބާރާތުން ސުވަރުގޭގެ ނިޢުމަތްތައް ﷲ ބަޔާންކޮށްދެއްވާ. ސުވަރުގޭގެ ނިޢުމަތްތައް އާދަޔާ ޚިލާފަށް ދައްކާދޭ ސޫރަތްތަކުގެ ތެރޭގަ އައްރަޙްމާނު ސޫރަތާ އަލް އިންސާނު ސޫރަތް ފާހަގަކޮށްލެވޭ. ސުވަރުގޭގެ އެންމެ މުހިއްމު އެއް ސިފަޔަކީ އެތަނުގެ އަހުލުވެރިން ބޭނުން ކޮންމެ އެއްޗެއް އެމީހުންނަށް ލިބުން، އަދި އެމީހުން ބޭނުން ކޮންމެ ކަމެއް އެމީހުންނަށް ވުން. ތަނަވަސް ބަގީޗާތަކާ ފަށުވި ފޭރާމަކީ ސުވަރުގޭގެ އެއް ނިޢުމަތް. ސުވަރުގެ ވަންނަ މީހާއަށް އެންމެ ފުރަތަމަ ފެންނާނީ މުޅި ސަރަހައްދަށް ފިޔާފަތުރާދޭ ހިތްގައިމު ގަސްތައް. އޭނާއަށް ފެންނާނީ ބިޔަ ގަސްތަކުގެ ގޮފިތަކުގެ ހިޔަލުގަ އޭނާ ހުންނަ މަންޒަރު. ދެން އޭނާއަށް ފެންނާނީ ކޯރުތަކާ ވޯޓަފޯލްތައް. ސަލްސަބިލް އާރަކީ ވެސް ސުވަރުގޭގެ ބޮޑު ނިޢުމަތެއް. ބަގީޗާގަ ހުންނަ އެންމެ މުހިއްމު އާއްމު އެއް ބާވަތަކީ ހުރިހާ ވައްތަރެއްގެ މޭވާ ގަސް. އަދި މޭވާ ގަސްތަކުގަ ހުންނަ މޭވާ ހުންނާނީ އަތްފޯރާ ފަށުގަ. މި ދުނިޔެއިން ތަޖުރިބާ ނުކުރާ ހިތްގައިމު ދާންތަކުގަ ތިމާ އެންމެ އެދޭ ފިނިހޫނުމިނުގަ ތިމާ ސުވަރުގޭގަ އުޅޭނެ. މީ ދުނިޔޭގެ ގަނޑުވަރަކުން އިންސާނަކަށް ނުލިބޭނެ ދާންތައް. މި ދާންތައް ހުންނަ ގަނޑުވަރަކީ އިންސާނާގެ ޚިޔާލަށްވެސް ނާންނަ ފަދަ ރީތިކަމާ އަރާމު ލިބިދޭ ގަނޑުވަރު. ރިހިން ހަދާފަވާ ފެންއަޅާ ކަންވާރާ ފެންބޯ ތައްޓަކީވެސް ޤުރުއާން ދައްކާދޭ ސުވަރުގޭގެ ނިޢުމަތްތައް. އެތަކެތި ފެނުމުން ހީވާނީ ބިއްލޫރިހެން. ރަންޖަބީލް އަޅާފަ ހުންނަ ބުއިމަކީވެސް ބޮޑު ނިޢުމަތެއް. ސުވަރުގޭގެ އަހުލުވެރިންގެ ޚިދުމަތުގަ ޒުވާންކަންމަތީ ދެމިތިބޭ ޒުވާން ފިރިހެނުންނާ ޙޫރުން ތިބޭނެ. ސުވަރުގޭގެ ނިޢުމަތް ފެންނަ އަހުލުވެރިންނަށް ބަޔާން ނުކުރެވޭނޭ ފަދަ ނިޢުމަތާ ރަސްކަމެއް އެތަނުން ފެންނާނެ ކަމަށްވެސް ﷲ އަންގަވާ. ސުވަރުގެން ފާހަގަކުރެވޭ އެއްކަމަކީ، ތިމާގެ ދުނިޔަވީ ރަޙުމަތްތެރިންނާ ސުވަރުގެން ބައްދަލުވެ އެ ނަގާ މަޖާ. މި ޙަޔާތުގެ ވާހަކަތައް ސުވަރުގޭގެ ހިއްސާކޮށް، އެކުވެރިންނާއެކު ޕާޓީ ކުރުމަކީ ސުވަރުގެން ލިބޭ ނިޢުމަތެއް. ސުވަރުގެން ލިބޭ އެންމެ ބޮޑު ނިޢުމަތަކީ ﷲ އާ ބައްދަލުވުން. އަޅަމެންނަކީ ސުވަރުގެ ކާމިޔާބު ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރާ މީހުން ކަމުގަ ލައްވާށި. އަޅަމެންނަކީ ސުވަރުގެ ވާރުތަވެރިން ކަމުގަ ލައްވާށި. އާމީން.